자동차 공장 자동차 공장 자동차 공장 자동차 공장 어서오세요. 자동차 공장입니다. 자동차 공장입니다. 도둑 잡으러 가야하는데 경찰차가 사라졌어요. 걱정 마세요. 제가 빨리 만들어 드릴게요. 스위치 올리고 버튼을 눌러요. 로봇 팔 움직여 자동차 조립해요. 동글동글 바퀴 차례차례 끼우고 징징 윙윙윙 그 다음은 엔진 구름구름 엔진 찰컥찰컥 끼워요. 튼튼한 몸체 바퀴 위에 올려요. 반짝반짝 천조듬 단단하게 붙이고 징징 윙윙윙 이젠 문을 달아야지. 차문을 달고 유리를 끼워요. 삐용삐용 스타일렌 지붕 위에 올려요. 알록달록 페인트 칙칙 뿌리면 경찰차 완성! 고마워요. 안녕히 가세요. 자동차 자동차 또 만들고 싶다. 하하하하 고맙습니다. 고맙습니다.